ముందుగా ప్యాన్ పెట్టుకోవాలి. అందులో కొంచెం ఆయిల్ వేసుకొని హీట్ అయిన తర్వాత ఆనియన్స్ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. అది లైట్ గోల్డెన్ కలర్ వచ్చే వరకు కలుపుతూ ఉండాలి. మీడియం ఫ్లేమ్లో పెట్టుకుంటే సరిపోతుంది. లైట్ కలర్ చేంజ్ అయ్యాయి. ఇప్పుడు వేరే ప్లేట్లో తీసి పక్కన పెట్టుకోవాలి. ఆనియన్స్ తీసిన తర్వాత సేమ్ ప్యాన్లో హోల్ గరం మసాలా వేసుకోవాలి. దాన్ని బాగా కలుపుకోవాలి. ఇవి హీట్ అయిన తర్వాత కొంచెం జీరా వేసుకోవాలి. ఇప్పుడు కొన్ని ఆనియన్స్ తీసుకొని ఫ్రై చేసుకోవాలి. ఆనియన్స్ కొంచెం వేగిన తర్వాత మనం ముందుగా రెడీ చేసి పెట్టుకున్న అల్లం, వెల్లుల్లిపాయ, కొబ్బరి, టమాటో, గ్రీన్ చిల్లీ పేస్ట్ చేసి పెట్టుకున్నాం. ఆ పేస్ట్ వేసుకోవాలి. దాన్ని బాగా కలపాలి. ఆ ఫ్లేవర్ బయటకు వచ్చే వరకు మసాలాని మనం మిక్స్ చేస్తూ ఉండాలి. సరిపడినంత సాల్ట్ వేసుకోవాలి. ఆల్మోస్ట్ అయిపోతుంది మసాలా. లిడ్ పెట్టేస్తే ఫ్లేవర్ పట్టేస్తుంది. దీనిలో కొంచెం మెంతాకు తీసుకుంటే చాలా ఫ్లేవర్ చాలా బాగుంటుంది. ఒకసారి కలపాలి బాగా. ముందుగా మనం 1 కప్పు పెరుగు, 1 స్పూన్ కారం, 1 స్పూన్ గరం మసాలా వేసి కలుపుకున్నాం. పెరుగులో ఆ పేస్ట్ని వేసుకోవాలి. బాగా మిక్స్ చేస్తూ ఉండాలి. మీడియం ఫ్లేమ్లో పెట్టుకొని మిక్స్ చేయాలి, లేకుంటే పెరుగు వేసిన తర్వాత అడుగంటుతుంది. చాలా మంచి ఫ్లేవర్ ఇస్తుంది ఈ మసాలా. పక్కన వేరొక ప్యాన్ పెట్టుకొని ఆయిల్, పసుపు, కొంచెం కారం వేసుకొని ఎగ్స్ ఫ్రై చేయాలి. బాయిల్డ్ ఎగ్స్ని జస్ట్ కొంచెం కలర్ చేంజ్ అయ్యే వరకు ఫ్రై చేస్తే సరిపోతుంది. నెక్స్ట్ వీటిని ఒక ప్లేట్లో తీసి పక్కన పెట్టుకోవాలి. ఈ ఎగ్స్ను ఫ్రై చేసిన పాన్లోనే మనం సరిపడా 2 కప్స్ రైస్ తీసుకున్నాం, బాస్మతి రైస్. దానికి 3 కప్స్ వాటర్ పడతాయి. వాటిని 3 కప్స్ వాటర్ పోస్తే బాయిల్డ్ అవుతూ ఉంటుంది. మనం తీసుకున్న 2 కప్స్ బాస్మతి రైస్ని ఈ మసాలాలో యాడ్ చేస్తే సరిపోతుంది. ఈ రైస్కి మసాలా అంతా పట్టేట్టు బాగా కలపాలి. మసాలా అంతా బాగా కలిపితే రైస్ పట్టేస్తే కలర్ చాలా బాగుంటుంది. ఇప్పుడు మనం ముందుగా పక్కన బాయిల్ చేసి పెట్టుకున్న వాటర్ని దీంట్లో యాడ్ చేసుకోవాలి. 2 కప్స్ రైస్కి 3 కప్స్ వాటర్ సరిపోతుంది. దీన్ని ఇప్పుడు మళ్ళీ బాగా ఒకసారి కలిపి పెట్టుకోవాలి.
ఇలా కలిపి పెట్టిన తర్వాత లిడ్ పెట్టేయాలి. ఇంకా ఒక 10-15 మినిట్స్ ఉంటే ఆల్మోస్ట్ 90-95% బాయిల్డ్ అయిపోతుంది. దీంట్లో మనం ముందుగానే ఫ్రై చేసి పెట్టుకున్నాం కదా గోల్డెన్ కలర్ ఆనియన్స్, అవి వేసుకోవాలి. ఫ్రై చేసుకున్న ఎగ్స్ కూడా పెట్టుకోవాలి. మళ్ళీ లిడ్ పెట్టేస్తే ఈ ఫ్లేవర్ కూడా యాడ్ అవుతుంది. అప్పుడు వేడివేడి టేస్టీ ఎగ్ బిర్యానీ రెడీ.